ទីនេះបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាវត្ថុសៀមអិនយើងខ្ញុំសូមស្វាគមន៍លោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកជាកិច្ចចាប់ផ្ដើមកម្មវិធីផ្សាយនៅពេលនេះនាងខ្ញុំវត្តីអ្នកស្រីមឿងតុងនិងសហការីយើងខ្ញុំមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃច័ន្ទទី23ខែកញ្ញាគ្រិស្តសករាជ2761 ពុទ្ធសករាជ2561ជំរាបសួរប្រិមិត្តអ្នកស្ដាប់បណ្ដាញផ្សាយព័ត៌មានកម្ពុជា CMN ជាទីមេត្រីសម្រាប់ព័ត៌មានប្រចាំសប្ដាហ៍ចាប់ពីថ្ងៃ17ដល់ថ្ងៃ24កញ្ញាមានមេតិការរៀងដូចតទៅនេះតំណាងរាស្ត្របកសង្គ្រោះជាតិត្រូវបានបដិសេធមិនឲ្យជួបលោកកឹមសុខា សភាអាមេរិកលើកឡើងពីរដ្ឋាភិបាលលោកហ៊ុនសែនតឡាការក៏ហៅគណៈកម្មាធិការបុណ្យលោកបណ្ឌិតកំលីពិធីបុណ្យសាសនានៅកម្ពុជាបានបញ្ចប់លោកហ៊ុនសែនបញ្ជាឲ្យប្តូរឈ្មោះឋានសួគ៌ាទៅជារមណីយដ្ឋានដើមវិញ24ថ្ងៃមកនេះអ្នកចូលឈ្មោះបោះឆ្នោតមានចំនួនតិចនៅឡើយគណៈបក្សសង្គ្រោះជាតិស្នើឲ្យដឹកលោកកឹមសុខាឡើងសាវនាកាសាលាឧទ្ធរ នៅប្រព្រឹមថ្ងៃច័ន្ទនេះដែរវិទ្យុស៊ីមិននៅមានបទវិភាកសំខាន់ៗពីរទៀតទី1ថ្មីផ្ដោតអំពីនៅពេលដែលប្រជាពលរដ្ឋខ្មែរកាន់តែខ្លាចអំណាចផ្ដាច់ការកាន់តែសង្កត់ក៏ប៉ុន្តែមានយុទ្ធសាស្ត្រជាច្រើនដើម្បីនឹងទប់ទល់តើមានអ្វីខ្លះលោកបណ្ឌិតកុចចាន់លីវិភាកជួនពុស្ដាទី2ក៏ជាបទវិភាកដែរតែរំលឹកអំពីថាកម្ពុជានិងប្រជារាស្ត្រខ្មែរទាំង15លានអ្នកគ្មានទេសន្តិភាពនិងសន្តិសុខពិតប្រាកដ ក្នុងពេលដែលជនប្តីការក្តោបក្តាប់បានទាំងស្រុងនៅស្ថាប័នជាតិកំពូលពិសេសសម្រាប់ប្រជាឆាំងបានជោគជ័យតើហេតុអ្វីបានជាហ៊ានថាដូច្នេះលោកអនុបណ្ឌិតសេងសុភ័ណ្ឌវិភាករំលឹកជូនលំអិតដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃច័ន្ទនេះទៅតាមលំដាប់ដោយមេត្រី ប្រិមត្តអ្នកស្ដាប់ជាទីមេត្រីនាងខ្ញុំបញ្ញាភិយានាពេលនេះសូមជូនសម្រងព័ត៌មានប្រចាំសប្តាហ៍ចាប់ពីថ្ងៃ17ដល់ថ្ងៃ24កញ្ញាដូចតទៅនេះដំណើររឿងបកសង្គ្រោះជាតិចំនួន16បានមកប៉ុនធនាគារត្រពាំងឆ្លងនៅថ្ងៃ18កញ្ញាដើម្បីសួរសុខទុក្ខលោកកឹមសុខាដែលនៅតែជាប្រធានគណៈបករបស់ខ្លួនសមាជិកជាច្រើនរយនាក់បានហុំព័ទ្ធដំណើរចង់ចូលជួប រវាងសមាជិកគណៈបដិសង្គ្រោះជាតិនិងប្រធានប៉ពប្រឆាំងរូបនេះដែលប្រធានពន្ធនាគារត្រពាំងឆ្លងមិនអនុញ្ញាតដល់ផ្លូវឲ្យចូលនោះទេក្រុមហេតុផលពីរយ៉ាងថាលោកកឹមសុខាស្ថិតនៅក្នុងស្ថានភាពនៃការស៊ើបអង្កេតនិងតាមដានឲ្យបានម៉ត់ចត់និងធានាឲ្យបាននូវសុវត្ថិភាពរបស់លោកកឹមសុខាចែកនេះក្តីដំណើររីគណៈបដិសង្គ្រោះជាតិនៅតែទទូចឲ្យដោះលែងលោកកឹមសុខាដោយអត់លក្ខខណ្ឌឲ្យមានសេរីភាពឡើងវិញដោយអះអាងថាលោកគឺជ
ជាក្រុមបង្ហាញទៅសុំចូលពន្ធនាគារដើម្បីជួបលោកកឹមសុខាដែលម្ដងមុនខាងពន្ធនាគារបានបដិសេធលើសំណើរបស់អនុប្រធានគណៈបក្សសង្គ្រោះជាតិលោកស្រីមូសុខហួរលោកកឹមសុខាត្រូវបានសមាជិកចាប់ខ្លួននៅរាត្រីថ្ងៃសៅរ៍ទី3កញ្ញាពីបទល្មើសជាក់ស្ដែងស្ថិតិភាពជាមួយនឹងបរទេសទស្សនានឹងក្បត់ជាតិដែលពុំមានដីការពីតឡាការព្រះរាជអាជ្ញាអមសាលាដំបងចេញសេចក្តីប្រកាសបើកការស៊ើបនិងសាក់សួរលោកកឹមសុខាកាលពីសប្តាហ៍កន្លងទ
ប៉ុន្តែអ្នកច្បាប់និងសហគមន៍អន្តរជាតិយល់ឃើញថានីតិវិធីនៃការចាប់ខ្លួនលោកកឹមសុខាប្រព្រឹត្តឡើងមិនត្រឹមត្រូវបំពានលើលោកដែលជាតំណែងមានអភ័យឯកសិទ្ធិស្របច្បាប់ សភាអាមេរិកលើកឡើងពីរដ្ឋាភិបាលលោកហ៊ុនសែននៅក្នុងអង្គសភាសហរដ្ឋអាមេរិកសមាជិកសភាចំនួន8រូបបានសរសេរលិខិតទៅកាន់រដ្ឋមន្ត្រីក្រសួងការបរទេសសហរដ្ឋអាមេរិកឲ្យពិនិត្យមើលសភាពការប្រតិកម្មជាពេលនេះបន្ទាប់ពីព្រឹត្តិការណ៍នៃការចាប់ខ្លួនបកប្រឆាំងលោកកឹមសុខាពីបទក្បត់ជាតិថាតេតុងតំណែងអាមេរិក នឹងការរដ្ឋបတ်ប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យជំនួយរបស់អាមេរិកដែលធ្វើការសកម្មនៅកម្ពុជាសមាជិកសភាទាំងនោះសម្ដែងការព្រួយបារម្ភអំពីលំហប្រជាធិបតេយ្យនៅកម្ពុជាដែលថាកាន់តែរួញតូចទៅនឹងអាចប៉ះពាល់ដល់ដំណើរមួយនៃប្រជាធិបតេយ្យតាមរយៈការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌សហរដ្ឋអាមេរិកក៏បានតតចោលការចោទប្រកាន់របស់លោកហ៊ុនសែនដែលថាអាមេរិកស្ថិតនៅពីក្រោយគ្រប់គ្រងអំពីការផ្ដួលរដ្ឋាភ
อเมริกประเมินปีการบังกออยมีนเมตรเพียบมันหล่อละอกกอจมพูตรงเวอร์รัฐาภิบาลกัมพูชีท่านจิกาบันไดอัลบันดาประเทศทิพซาปิภพเลยทอมทอมปีจารณาลางเว้ยปีการวินิยุกจมวยนังกัมพูชีสมาชิกสภาแต่งรู้บานจำเริงอัลรัฐาภิบาลอเมริกเพื่อการจมวยนังสหกุมอันตรายจิตดังใบอัลกัมพูชีที่นี้บานลางเว้ย នៅសេរីភាពសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យបានពេញលេងតាមនីតិរដ្ឋសារ៉ាត់អាមេរិកសង្គមថាកម្ពុជានឹងមិនធ្លាក់ចូលក្នុងរបបកុម្មុយនីសហើយមានទំនាក់ទំនងប្រសើរជាមួយនឹងអាមេរិកនិងអភិវឌ្ឍខឿនសេដ្ឋកិច្ចរបស់ខ្លួនតាមរយៈយុទ្ធសាស្ត្រសេដ្ឋកិច្ចដ៏ធំជាមួយនឹងអាមេរិករដ្ឋាភិបាលលោកហ៊ុនសែនជាប់ថ្លែងទៅកាន់បណ្ដាទូតថារឿងរ៉ាវចុងក្រោយនេះគឺជាការធ្វើឡើងដើម្បីអនុវត្តនិងពង្រឹងន
ันเชียสำเร็จประเชียเจ็บตายอาตจักคณะกรรมธิการบนโลกบันดาลแกมไล่ตรอยตลากะก็หาตัวสะสัวตามบันดังระบบประเทศคณะปะอยู่วิจุนกรรมเชียลูกปิดสระแต่ต้นบันดังการไรอังเกียปัจจัยบนสอบโลกบันดาลแกมไล่บุกโตใบรูปได้ดังตรอยลายตลากะตามเด็กกาก็เมียนประเดจิกุลบทบันตังลูกปางงวงเตียงนั่งลูกมื่นตลาตลาก้าก็ในมุ่นประอ่องบทบันตังเอาโจบมพลีนั่งสะสัวในทั้งไงตีแบบมวยตลานั่งโลกป้างงเตียงได้เชื่อประเทศมันเชื่อมันโดนการปฏิเสธลำใบประป้อมสับใส่ไอกริชนั่งโลกมื่นตลาประเทศอ่องก้าสมปองกลางเงียดลำใบสถิมนุเอาโจอายก้าออมสลาดำบงในทั้งไงประมวลตลาขังหมกโลกปิดสระได้เชื่อประเทศคณะปะยุวิจุนการปฏิเสธเชื่อคณะปะตกมวยบรรจุร่มเครื่องก้าบัญชนากรมประชาคมสังกัดคณะปะระบาโลกเป็นตัวบางกรมประชาไว้หนุ่มตีโลกบ้านบังการมุ่นที่อะไรอังเกียพระกอสางจะได้ลูกบันดาลแกมไล่บรรทออปีลูกหุ่นแสนบาปรอพระจิจ้าเมิมสำรับกอสางจะได้ข้าพิฆาตดอกบุญปัญญาลูกได้ชินเนดามบันดังบามพระตลากาถาลูกรอกเคยปิกาบัดลุยดาบานมกิสัปปะรักษ์จนโชร่วมบนลูกบันดาลแกมไล่พระองค์บทบันเต็งครอบมีนฟังดิกาตะการวิชุมวยถาพระองค์บารมไซคณะกรรมธิการบนรุ่ยตะหายบุญควบมุชนำลูกบันดาลแกมไล่เตียบดาบดาวเสร็จกรุบกร้อนตะการบอมป้อนสอบหายคณะกรรมธิการยกจตุดะจำพวกกรอบปุ้ยลูกบันดาลการไหลได้ชิกโกนนึงแพรยีให้ถึงนี้ลูกการศึกษาหนักได้กล่าวปฏิสนับซีอมันดังกาเปิดพิธีบอมศาสนาในกัมพูชีบานบรรจบบอมชุมบันได้เจ็บบอมศาสนามุ้ยระบอกกัมพูชีปรารบล่าระยะไปดับรามทั้งไงคือจะปิดไงมุ้ยรู้ได้ทั้งไงดับรามรู้ทั้งไทยพอตบดได้ขนมชนามนี้คือเตรียมหนังไทยประมุ้ยได้ทั้งไงมาเผยมุ้ยกันแง่พิธีศาสนานี้ปลุกดำลากดำใบอุตือบานเยติกาได้บ้านใจฐานเตยบนมันล้อก้าวจีปลายไอบนกสอเมียนนักบางกระปุกฟูชิงนี้ในกัมพูชีพุทธศาสนาได้มีเชียงเจษเพรอยตุแตงประเทศบ้านปฏิวัติอารามได้มีประสังคงในมังสโกลอุตุกศพอบรรจุติการจิตโดนจิตตังเยติการแตงลายชมบันก็เชี่ยวไปที่มุ้ยดับบอมป์โอนได้เนื้อรูเรียนแตงลายจุบจุ่มประจุมขณีถูกบ่อนดับใบบรรจุแบบพอดับบอปการจุนจบคลายสลายรอระดับจุ่มก็เชี่ยวระดับวสาได้มีเพลิงเพลชราบมังก้ออาจาราจอระแพร่ระปัดนั่งปีบ้าทางการในมุนเช่นกันระบบประสังโดยหนีหายตั้งปีบรมบรานหมกกำนัดย่อยง่ายตามสริยะกะเตนิดำใบอ้อยบาสะอันเชิงไตตี้อารามประเคนตะเยตินจิสเบียงกุบกุ้งดอผิดโขนังปดบรสาสนาวัดเตยเตียนตุ้มเลี้ยงตำรับประไปนี้ศาสนาคือจิกันชะชลอกบรรจักปีเพียบกรมการริทามถอยในวัปทอให้ประชิดโปรดได้จิเนะประเนบัตคือจิเนะสร้างในรูปเพียบในวัปทอวัดเชี่ยวซีมันบำราวไปชีชิดขมายตกหงสานบัญชีอัปเดตชุมพันธ์สื่อสกัดเตยเจริญมณียท่านบางวินบนต่อปีพุทธการิกลจิจราในเลือบันไดสังกงเฟซบุ๊กในเปิดแบบบ้านดังท่ารวมมณียท่านมีชุมพันธ์ท่านสู่บุกโกเจริญบันประวัติศาสตร์แบบท่านในขนมตึกใบไข่กบดตรวจบันเปิดชุมพันธ์จิตท่านสู่สกัดโลหิตแสนปัญจิงจันนัตตาเชื่อบรรทอนดักกำพัดไออาภิบาคัดกำปดชอบตัวปีนัดเมื่อนังเรียจำดักชมุดามวิงลูกสกุ้งกู้เชี่ยอกญามีมพระสันทกสันทอมือรุกได้ตัวบานเสร็จวินิโยกไก่สปรัมบุญชนะเลือดดำบันพนมได้มีกำปูมวยป้อนจะสปรัมใหม่นี้ปีรัฐภิบาลกัมพูชีลูกกู้เชี่ยมันจะได้สัมปทานจีจราจรกำไรในกัมพูชีกับโดยจะดำบันชนะมวยจำนวนในกำปงซ้ำหนึ่งขาจบชนะกรมหุ่นเดบลุกมีชมุดทางสุขาโฮเทลได้โชว์ในเลือดวิสัยติสจอซาเทอร์นาจนโยเข่งทางการประชุมนี้กู้เชี่ยเจตนากระไลในประวัติศาสตร์นำพระประตูระบบรถอัคคายที่จะระบบเอกชนประ
ែកមុខដែលជារឿងគ្មានប្រយោជន៍សម្រាប់ប្រជាជាតិកម្ពុជានោះទេភ្នំបូកគោគឺជាឧទ្យានជាតិប្រវត្តិសាស្ត្រមានឈ្មោះថាតំបន់ឧទ្យានជាតិមុនីវងជាកន្លែងដែលដិតដាមនៅប្រវត្តិសាស្ត្រក្រាំងទុកជាច្រើននិងមានកន្លែងសម្រាប់កំសាន្តលំហែកាយដូចជាទឹកជ្រោះពពកវិលថ្មមុខយកឬអ្នកថែរក្សាព្រៃបឹងលើភ្នំវត្តសំពៅ5ប្រវីហិកដលិកចាស់លើបកូផាឡេសសន្តាគារចាស់ដំណាក់ស្លាខ្មៅដំណាក់ព្រះបាទមនីវងឬដំណាក់ស្ដាច់វាស្រែ500កន្លែងសមាធិនិងកន្លែងជាច្រើនទៀត CMN ទំលីអាចកំបាំងក្នុងចំណោមអ្នកដែលត្រូវបានចុះបញ្ជីឈ្មោះបោះឆ្នោតថ្មីឆ្នាំ2017ជាង 1,600,000 អ្នកបានឲ្យដឹងតាមរយៈគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបថាមកទល់ពេលនេះនៅថ្ងៃ22កញ្ញាអ្នកដែលបានចុះឈ្មោះសរុបបណ្ដោះអាសន្នមានចំនួន 150,000 អ្នកដែលជាចំនួន1នៅតែទួចនៅឡើយជាមួយគ្នានេះដែរកោជបអំពាវនាវឲ្យបងប្អូនឲ្យគ្រប់អាយុបោះឆ្នោតនិងមិនទាន់ចុះឈ្មោះបោះឆ្នោតឲ្យរស់រានឡើងដើម្បីមកចុះបញ្ជីឈ្មោះបោះឆ្នោតថ្មីនិងពិនិត្យមើលបច្ចុប្បន្នភាពបញ្ជីឈ្មោះបោះឆ្នោតខណៈដែលពេលវេលាសល់ត្រឹមតែជាង2ខែប៉ុណ្ណោះមុននឹងបិទបញ្ជីវិញសូមបញ្ជាក់ថាការចុះឈ្មោះបោះឆ្នោតថ្មីឆ្នាំ2017ធ្វើឡើងក្នុងរយៈពេល70ថ្ងៃពីថ្ងៃ1កញ្ញារហូតដល់ថ្ងៃ10ខែកក្កដា CMN ជាអង្គការសារព័ត៌មានឯករាជ្យគណៈបាសង្គ្រោះជាតិស្នើឲ្យដឹកលោកកឹមសុខាមកសាលាឧទ្ធរក្រុងភ្នំពេញសាលាឧទ្ធរនឹងបានសវនកម្មនៅថ្ងៃ26កញ្ញាឆ្នាំ2017ដើម្បីដេញដោលលើបណ្ដឹងរបស់ក្រុមមេធាវីកាពីក្តីលោកកឹមសុខាប្រឆាំងនឹងដីកាសម្រាប់ឃុំខ្លួនបណ្ដោះអាសន្នរបស់ចក្រមស្រុតសួរនៃសាលាដមរាជធានីភ្នំពេញតាមលិខិតរបស់អគ្គនាយកដ្ឋានពន្ធនាគារនៃក្រសួងមហាផ្ទៃចេញនៅថ្ងៃ18កញ្ញាបានលើកឡើងពីការព្រួយបារម្ភអំពីសុវត្ថិភាពនិងសន្តិសុខពេលដែលដឹកនាំលោកកឹមសុខាមកសាលាឧទ្ធរនៅថ្ងៃ26កញ្ញាសប្តាហ៍ក្រោយនេះខាងអគ្គនាយកពន្ធនាគារក៏បន្ថែមទៀតថាខ្លួនបានស្នើឲ្យសាលាឧទ្ធរពិចារណាឡើងវិញអំពីករណីនេះថាតម្រូវឲ្យលោកកឹមសុខាមកឬមិនមកស្របគ្នានេះដែរក្រុមមេធាវីលោកកឹមសុខាទទូចឲ្យសវនកម្មនៃសាលាឧទ្ធរចាំបាច់ត្រូវតែពន់នាំវត្តមានលោកកឹមសុខាបើមិនដូច្នេះទេគឺជាការរំលោភលើសិទ្ធិជនដែលត្រូវចោទយ៉ាងធ្ងន់ធ្ងរហើយសវនកម្មនេះនឹងគ្មានន័យនោះឡើយចំពោះលិខិតថ្លែងការណ៍ចេញដោយគណៈបកសង្គ្រោះជាតិកាលពីឆ្នាំ23កញ្ញាបានឲ្យដឹងថាក្រុមមេធាវីកាពីលោកកឹមសុខាថាលោកកឹមសុខាមានបំណងយ៉ាងមុតមមចូលក្នុងសវនកម្មស្របតាមនីតិវិធីដែលបានកំណត់ក្នុងលិខិតដដែលគណៈបកសង្គ្រោះជាតិស្នើដល់សាលាឧទ្ធរគោរពតាមនីតិវិធីជាធរមានដើម្បីធានាការពីសិទ្ធិលោកកឹមសុខាក្នុងការទទួលបានយុត្តិធម៌និងស្នើសុំឲ្យអគ្គនាយកពន្ធនាគារបញ្ជូនលោកមកកាន់សវនកម្មក្នុងការបរិច្ឆេទកំណត់លោកអ្នកនាងបានស្ដាប់បណ្ដាញផ្សាយព័ត៌មានកម្ពុជា CMN ជាទីមេត្រីសម្រាប់ព័ត៌មានសង្ខេបជម្រាបជូនដោយនាងខ្ញុំបញ្ញាភិនាពេលនេះចាប់ត្រឹមតែប៉ុណ្ណេះនាងខ្ញុំសូមអរគុណសូមជម្រាបលាវិទ្យុ CMN ជាសំឡេងជនរងគ្រោះលោកអ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីយើងខ្ញុំនៅមានសេចក្តីរាយការណ៍សំខាន់ពីរទៀតដែលនឹងផ្សាយជូននាពេលបន្តិចទៀតនេះស្វែងយល់អំពីទស្សនៈសំខាន់របស់ជនល្បីឈ្មោះនៅជុំវិញពិភពលោកប្រវត្តិសាស្ត្រអាមេរិកកាំងបានបង្ហាញថាមុននឹងសហរដ្ឋអាមេរិកទទួលបានសន្តិភាពនិងឯករាជ្យភាពពិតប្រាកដគឺប្រជាពលរដ្ឋអាមេរិកកាំងនិងអ្នកស្នេហាជាតិអាមេរិកកាំងជាថ្នាក់ដឹកនាំគ្រប់រូបបានរួមគ្នាគ្រប់ទិសទីទាំងប្រុសទាំងស្រីរួមគ្នាធ្វើការតស៊ូពុះពារខ្លាំងក្លាណាស់ក្នុងនោះស្លាប់អស់ចំនួនយ៉ាងតិច 6,800 នាក់របួស 6,100 នាក់និងរងការចាប់ខ្លួនជាឆ្លើយសឹកចំនួន 20,000 នាក់ដោយសារសង្គ្រាមអាមេរិកទាមទារឯករាជ្យពីអាណានិគមនិយមចក្រភពអង្គអង់គ្លេសដែលផ្ដើមនៅឆ្នាំ1775បញ្ចប់នៅឆ្នាំ1783គឺមានរយៈពេល8ឆ្នាំឃើញថាមិនមែនអង់គ្លេសប្រគល់ឯករាជ្យភាពពិតប្រាកដឲ្យសហរដ្ឋអាមេរិកដោយងាយឡើយបើប្រជាជាតិអាមេរិកកាំងគ្មានការតស៊ូនិងលះបង់ខ្ពស់បែបនេះនោះទេពិសេសសហរដ្ឋអាមេរិកនៅតែបន្តជំហរខ្ពស់ក្នុងកិច្ចការពារជាតិនិងឯករាជ្យភាពជាតិពិតប្រាកដបំរើប្រយោជន៍រួមជូនដល់ប្រជាពលរដ្ឋអាមេរិកកាំងដោយមិនមានការរើសអើងនិងមានឆន្ទៈខ្ពស់ការពារប្រយោជន៍ជូនសហរដ្ឋអាមេរិកជានិច្ចមកដល់បច្ចុប្បន្នចំណែកកម្ពុជាសព្វថ្ងៃនេះវិញ
អ្នកវិភាគឯករាជ្យមើលឃើញថានៅពេលដែលប្រជារាស្ត្រខ្មែរកាន់តែខ្លាចនោះអំណាចផ្ដាច់ការរបស់អាយ៉ងនិងអាណានិគមនិយមយួនដែលមានមហិច្ឆតាលើកទឹកដីនិងបំបត្តិពុស្សខ្មែរកាន់តែបង្កើនការគៀបសង្កត់កាន់តែខ្លាចលើប្រជាពលរដ្ឋខ្មែរនៅទូទាំងប្រទេសបើខ្មែរនៅតែសងំស្ងៀមសុំសុខពីសត្រូវនិងអាយ៉ងតើមានយុទ្ធសាស្ត្រអ្វីខ្លះដើម្បីនឹងទប់ទល់បញ្ហានេះ លោកបណ្ឌិតគុចចន្ទលីវិភាគជួនអំអិតដែលយោងទៅតាមទស្សនៈរបស់អតីតប្រធានាធិបតីសហរដ្ឋអាមេរិកមួយរូបដ៏ល្បីឈ្មោះយើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់បទវិភាគពុស្ដារបស់លោកបណ្ឌិតគុចចន្ទលីអ្នកវិភាគឯករាជ្យប្រចាំតំបន់រដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកដូចតទៅនេះបាទសូមអរគុណហើយសូមជំរាបជូនបាទចំនួនជាង40ឆ្នាំមកហើយដែលប្រទេសខ្មែរយើងបានទទួលរងគ្រោះ ដោយសារសង្គ្រាមនៅក្នុងស្រុកជាមួយនឹងការជ្រៀតដីចូលពីបរទេសជិតខាងប្រទេសខ្មែរយើងជាពិសេសប្រទេសចិននិងប្រទេសយួនដែលតែងតែមានទំនាក់ទំនងជាមួយនឹងអ្នកដឹកនាំខ្មែរយើងពីមួយចំនួនទៅមួយចំនួនមហាមិត្តទាំងពីរនេះពុំបានជួយប្រទេសខ្មែរយើងឲ្យបានឆ្លងផុតពីសង្គ្រាមនិងសេចក្តីទុក្ខវេទនានោះទេរហូតមកទល់សព្វថ្ងៃនេះប្រទេសខ្មែរយើងបាត់បង់ចំនួនមនុស្សល្អល្អអស់ជាប់ជិត 3 ល្អ្នាក់នៅសល់ប្រមាណអ្នកទៀតក៏រត់ភៀសខ្លួនចេញមកប្រទេសក្រៅទាំងអស់ចំណែកឯកម្លាំងធនធានមនុស្សដែលនៅក្នុងប្រទេសក៏បានត្រូវគេបង្ខិតបង្ខំតាមផ្លូវជីវភាពរកការងារធ្វើចេញទៅក្រៅប្រទេសអស់រលីងនៅក្នុងប្រទេសខ្មែរយើងមានសង្កេតឃើញថាធនធម្មជាតិទាំងលើដីទាំងក្រោមដីទាំងអាកាសបានត្រូវខូចខ្ទេចខ្ទីអស់រលីងស្ទើរហិនហោចត្រឡប់ទៅឆ្នាំសូន្យសល់ឡើងវិញនយោបាយនៅក្នុងប្រទេសខ្មែរយើងសប្តាហ៍នេះមាន
ពីព្រោះថាអ្នកកណ្ដាលអំណាចបកគលម្នាក់គឺនាយករដ្ឋមន្ត្រីថ្មីសប្តាហ៍នេះបានបង្វល់ទិសដៅនយោបាយនៃប្រទេសខ្មែរយើងវាស្នើដល់ប្រទេសខ្មែរយើងក្រឡាប់ទៅរកទស្សវត្សទី60ឆ្នាំសាលាវិញម្ដងទៀតបរាជ័យភាពនៃគណៈបកប្រឆាំងនៃក្រុមពួកអ្នកហ៊ានប្រឆាំងតទល់ចេះតែមានជាបន្តបន្ទាប់ លោកសំរងសីបានត្រូវគិនាទេសឬក៏គិនាទេសខ្លួនឯងចេញទៅក្រៅប្រទេសដោយខ្លាចការចងចាប់ឬក៏ចាប់ចងយន្តរកគុកពីសំណាក់រដ្ឋាភិបាលរបស់ហ៊ុនសែនលោកកឹមសខាបានត្រូវជាប់គុកម្ដងហើយម្ដងទៀតប៉ុន្តែនៅពេលចុងក្រោយនេះការជាប់គុកនេះធ្ងន់ធ្ងរដោយសារគេចោទប្រកាន់ថាពិបត្តិក្បត់ជាតិដំណាក់ការនេះហាក់ធ្វើឲ្យយើងមានការភិតភ័យព្រោះបារម្ភបើសិនជាយើងយកប្រវត្តិសាស្ត្រខ្មែរដែលទៅក្នុងផុតផ្សាយសត្វឆ្នាំនេះយ
ังเครมในขนมปฏิกมายืดดำไปเล็บตบยกปฏิกมายิงเต็มรองปีปลุกจนในเก็บบ้านปลาปลาตั้งปีไข่กับหอมปอดปอดเอียงสรีรถมาดอคนใส่เฮงสำเร็จสับถึงนี้การแต่อ่อนละตื่นอ่อนละตื่นและเงินประสัดเพียบของการเบาปลากระหอกประเจี๊ยบประทมัยต่อตัดเตียนหอยตัวใบตามสังเครมตามการปลากำลังตามการกับสำลับปัญญวันขมายหนึ่งตามระยะการบัชนาบอกบัญชาเงินเอกได้การจะออกเงินประเสริฐเพียบของการพูดกับเประเจ็บประทมัยดยฉะนั้นเขียมเชื่อถ้าประเทยวนหนึ่งปลาดำเนินการจงกรานี้จะส่งเครื่องโจมมาครองประเทศไม่ทราบจะทำไมมาลองเจ็บทำมาลองนี้เกลังเจงตัวหายไอ้นี่เขียมนั่งกัดโยสมเล็กยกเปี่ยสมได้หรือบ่อัตตะประเทศในตะบดายตีสามสปีในสหรัฐอเมริกากิโลฟรังคลินรูสเวลล์โลกฟรังคลินรูสเวลล์กัดในทนายที่ดับคายมัตราชนะมวยปอนประมาณ80ปีให้สลับตัวเองในทนายที่ดับปีคายเมซาชนะมวยปอนประมาณ145ลูกคริสเชียเวระบรออเมริกันเจี๊ยบประเทศในตะบดายอเมริกันจะมุ่ยกัดในครั้งประวัติศาสตร์อเมริกันจะมู่ตั้งแต่ได้เมื่อเราหอมเราสับทั้งนี้ได้ทั่วประเทศในตะบดายบานใบอันนัดตามฉบับรัฐธรรมนูญคือตะเปียนนัดตีกับใจโลกฟรังคลินรูสเวลล์กัดบานทั่วใบอันนัดโดยสารสนาได้บอกกัดรอบประสาคลางคลาทีบ่งพอดในครั้งเปลือได้ช่วยสลาสหรัฐอเมริกาปีเพียงงงเงินเอาหน้าเพียบมาเพียบคลางคลาวิ่งให้ลุกอัตยะประเทศในตะบดายฟรังคลินรูสเวลล์คือจะไม่เป็นเชียร์การจอดปุ๊บในขนมสังเครมโลกเลิกทีปีได้สลาสหรัฐอเมริกาคลายมอกเจ็บประเทศมหาอำนาจลังวิ่งต่อตอนนี้คือสมัยระหว่างฟรังคลินรูสเวลล์เขียนสมานที่ภาษาอังกฤษมันท่า The first truth is that the liberty of democracy is not safeIf the people tolerate the growth of a private power to a point where it becomes stronger than their democratic state itself. That is, in essence, is fascism. Ownership of government by an individual or by a group or by any other controlling private power. นี่คือเป็นสมเด็จบัลลูฟรังคลินรูสเวลล์คิมสมบัติมาจิปิซาคไมท์ฮะ
วิจิกาปัจจุบันมาพอดในครั้งโลกนี่ได้ทาสถิสไรเพียรในลัทธิประชาธิปไตยผมอาจกงวงบานเตะในครั้งกะในดาประชาปรัฐบรรดาบรรดาหรืออัดเอาอ้อยอำนาจตัวครูในบกกลมันเนี่ยริเรียทำลายคู่ปีอำนาจในลัทธิประชาธิปไตยครูไอไอกรบกรองบานนี่ให้เชื่อไว้ในการจะระบอบฟาสซิสต์นิยม ระบอบเดิมมนุษย์เนี่ยจัดตกรัฐบาลต่างมู่จะกรรมสิทธิ์ต่อครูหรือจะกรรมสิทธิ์ในมนุษย์มือกรรมโต้หรือจะกรรมสิทธิ์ในบริเตนามุ้ยดำเนียนอำนาจตรวจตราหรือบาลรัฐบาลนุ่งเต็มรองในครั้งประเทศมาเยือนรอบร้อยชนะมหาลัยยังตายจะเมียนมัดคลายคลายในลัทธิประชาธิปไตยมัดคลายคลายบรรลัมทางเจ็บประชาธิปไตยจะสมบัตินุ่งเมียนโดยเชี่ยระบอบบริเตนิยม ประเทศมาเยือนประกันระบอบประชาธิปไตยยมรอบร้อยชาวมหาลัยรหัสเราสัพเพนิจะทำมาหน้าเอาไว้หากการเรียนยมคือผมแมนเชียประชาธิปไตยเจระบอบโยธินยมระบอบปอลปอดระบอบคอนเซนสัตย์ไงแกอาจจะตกใจเกี่ยวกับโยธินยมเปรียบพวกปลากรองกำลังแต่เฮียนประดับอาวุธดับใบเก็บสังกัดนำไปกัดสำลับเนี่ยสนาหาเจียนอมวยได้เติมหมกเติมหมดระบอบครวนระบอบฟาสซิสต์นิยมบาดเจ็บเกี่ยงคือนักข่งจำนวนระบอบปอลปอด ให้นักระบอบคอนเซนได้เก็บมาจับจอมมนุษย์โดยขมิ้นจำใบปลายกลาแก่ขมิ้นจำใบดอกโหดอภัยเอกสิทธิ์เอาไว้จงอ๊อกระบอบคอมมิวนิสต์นิยมระบอบคอนเซนหนึ่งระบอบปอปอดคือจะระบอบคอมมิวนิสต์นิยมหากจะอนุวัตอำนาจรัฐการนิยมเมียนโดยเขี่ยคือบกกลมันเนี่ยหรือก็องค์การเลยหรือก็รัฐบาลหรือก็ปะกิตรูจะตกทายเชียประเทศเชียร์บอกเกี่ยวตัวอีพีลัทธิประชาธิปไตยนิยมคณะปะนโยบายคือเชียร์สถาบันเอกชน ปัจจัยในขนมลัทธิประชาธิปไตยนิยมคณะตะเราจะจัดตกทายเชียร์รัฐบาลให้รัฐบาลเราเกจจัดตกทายเชียร์ประเทศเชียร์ดังนั้นในช่วงนี้เนี่ยสนาหาเชียร์นำมาเนี่ยดำมันโจเชียร์หนึ่งคณะตะนโยบายนำมือเชียร์เราเกจจัดประกันท่ามันโจเชียร์เชียร์หรือก็ขบเชียร์ในขนมระบอบคอมมิวนิสต์ประชาธิปไตยนิยมปีมวยตะมวยในขนมประเทศขมาเยือนยังแต่งสเก็ตเคลื่อนแค่เกปลาในนโยบายบัดเทวประเทศดำใบจัดกา สร้างหนึ่งจัดระบบเกี่ยให้กิจการกลุ่มเรียมบอร์เตนในครองผิดพบโลกต่างออกกับมอยชีเรชเรกับมอยลูกได้โจในครองกิจการนโยบายครองประเทศระบบเกี่ยโดยประเพียอัตถิกายเพียในประเทศเกี่ยขอเป็นแทนในครองลูกคือปูปิงตลาดการรุมโลกที่มนุษย์การรุมโลกเลยเสรีเพียการรุมโลกเลยฉบับประเทศการรุมโลกเลยฉบับอันตรายเจตมูลตึงสดตึงกล้ามตึงเลือดตึงอ้อมาเลือดประจิตประรัตโซตรัง เกมมันอ่านยากเอาประเจี๊ยบประรัตนามวยเป็นเชิงยุบบอลเตะระบอบสัตย์ไงนี่ในครั้งประเทศขมายเยอรมันเราโฮเตลล็อกบัตสำเร็งวิทยุสายการตัดเนี่ยตั้งสำเร็งสหรัฐอเมริกตั้งสำเร็งในครั้งประเทศขมายเยอเก็บบังสำลับปัญญวันขมายนาเฮียนมันเชิงยุบบอลมันเชิงมันเตะอัมพีระเบียดการโจรวมจำนายก่อสร้างประเทศเกียรติจ้องเนี่ยสนาหาเชิดขมายแต่เฮียนในเยทายวนโจมมาช่วยเปลี่ยนยุติระกุกตอนแรกในครั้งประเทศขมายเยอการชี้จอนแบบนี้ รวมจากการกัดสำลับเอาเชียงปีใบเลียนเนี่ยโดยซาเดกรมฮอนไซน์เฮงจิมเรนปอปอดเอียงซารีนี่มันทั่วประเทศประเทศไทยเงือบรวมรัฐบาลประชาธิปไตยยมจะเกิดกรณีเจ้าเต้คือเต้มาเว้นเต้จิตรวมชื่อจักตามยะทักกันโดยซาเดสได้คลายตัวเองโลกประเทศในตะบดีแฟรงคลินรูสเวลล์โลกบันทุนมิ่นไปพบโลกทับสันเจยงบันไดบันน้อยเอาอำนาจในบกกลนามเนี่ย ทำหัวปีกำลังหรืออำนาจในลัทธิประชาธิปไตยครูนายเฮ้ยบกกลนึงทั่วเอาไว้ไว้บานสลายหนึ่งจัดระบบครูนไอ้ลูกประเทศไอ้สำลับประชาธิปไตยนับบานสลายหนึ่งจัดระบบครูนโดยเฉพาะไอ้ลูกแฟรงคลินรูสเวลล์ตูนเมียนถ้าเยอรมันเต้าบันไดไอ้บกกลนามเนี่ยเมียนอำนาจหัวปีอำนาจระบบประชาธิปไตยโนเต้เมียนวิธีเชื่อใจและประชาธิปไตยขมายเยอร์ไอ้เรือบำรักครูนเจงปีเชิดกรรม ได้นักการอำนาจมันประพัดมาเลยครวนกับประธานาธิบดีประเทศประธานาธิบดีเตอร์ปิจารณาอังปีติดดาวนโยบายได้นโยบายรัฐมนตรีขมายกำปองแต่นวมประเทศชั่วตลอดในชั่วโมงปอนประมุ่ยหกสิบใบในการอำนาจขมายนโรดัมเซียนุมันกัดประจำนวยปีสหรัฐอเมริกในชั่วโมงปอนประมุ่ยหกสิบแปดโลกบาลประจำนวนตุ่มชั่วโมงสหรัฐอเมริกสมัยนโรดัมเซียนุบาลใบมกชั่วตลอดประเทศจันทร์จังทรง ในเป็นยุนก็เชื่อโอเคหมดแซ่บกุบจมูกในสำนักนโรดัมเซียนุแต่ประเทศจันทร์ประเทศยุนบานประเทศงาจัดช่วยสำนักนโรดัมเซียนุบานสั่นจิตรงบังเกิดจารณาขมายกระห้องหรือก็จะหาได้จารณาคอมมิวนิสต์และได้งอมขมายยังใจประกาศประเทศขมายยังจะประเทศไอเกรียดก็เป็นใจคือจะกล้าก่อฮอบอกปราศจากดาวมรหมมาสับเทนิประเทศขมายมันได้มีจมหัวไอเกรียดต่อแต่ซอกคือใจจะมีจมหัวเอียงตลอดปุ๊กคอมมิวนิสต์นิยม
ហើយនៅវិញជាពីនទៅពួកកុម្មុយនិស្សនិយមទាំងអស់ដូច្នេះពីព្រោះពួកកុម្មុយនិស្សនិយមគឺជាពួកអ្នកគ្រប់គ្រងក្រុមផ្ដាច់ការនិយមនៅប្រទេសទាំងអស់ក្នុងពិភពលោក បើសិនជាងាកមករើសហរដ្ឋអាមេរិកគេនឹងម្ដងម្ដងលទ្ធិប្រជាធិបតេយ្យដូច្នេះពួកអ្នកអត់មានសមត្ថភាពពួកអ្នកក្បត់ជាតិពួកអ្នកខ្វះការពិសោធន៍នឹងត្រូវតែជ្រុះពីអំណាចមានតែលទ្ធិប្រជានិយមចិនកុម្មុយនិស្តគឺដើរគ្រប់គ្រងពួកអ្នកប្រជានិយមទាំងអស់ក្នុងពិភពលោកក្រុមសហគមន៍ខូខូដែលសម្លាប់ប្រជាពលរដ្ឋគឺចិនគ្រប់គ្រងឲ្យតែចិនបានអំណាចបានប្រយោជន៍នៅពីប្រទេសនោះមកវិញនៅពេលនេះចិនបានប្រាជ្ញាផ្ដល់ អាវុធយុទ្ធភណ្ឌត្រូវកងកម្លាំងអាវុធនៃរាជរដ្ឋាភិបាលកម្ពុជារបស់ហ៊ុនសែនបន្តទៀតដូចនៅឆ្នាំ1961ចិត្តសបីនោះដែររូបភាពសង្គ្រាមដែលយួនបំរុងបង្កើតក្នុងគោលដៅលើកទឹកដីខ្មែរនៅពេលនេះគឺទី1គេបំបិទសម្លេងពីពិភពលោកចេញមិនអត់ផ្សព្វផ្សាយទី2គេកាត់នៃដឹកនាំគណបកប្រឆាំងកម្មសខាទី3គេគៀបសង្កត់គណបកប្រឆាំងទាំងឡាយគេចាត់សកម្មជននយោបាយទាំងអស់យុទ្ធតកុក នៅពេលដែលលោកកឹមសុខាជាប់គុកពីថ្ងៃដែលលោកកឹមសុខាត្រូវជាប់គុកពីបទក្បត់ជាតិរហូតដល់ថ្ងៃបោះឆ្នោតវាអាចមានចលនាបះបោឡើងបើសិនជាប្រជាពលរដ្ឋខ្មែរមិនបង្កើតទេគឺរដ្ឋាភិបាលហ៊ុនសែនខ្លួនឯងជាអ្នកបង្កើតចលនាបះបោប្រឆាំងនឹងការចាត់លោកកឹមសុខាប្រឆាំងនឹងការបោះឆ្នោតមិនដោយសេរីនិងយុត្តិធម៌នៅពេលនេះហើយដែលប្រទេសយួនគេយកលេសដោយយល់ទៅតាមកិច្ចព្រមព្រៀង មិត្តភាពខ្មែរយួនឆ្នាំ1964ចុះហត្ថលេខាដោយហេងសំរិននិងផមម៉ាន់ដុងហើយដែលនៅមានសុពលភាពរហូតមកដល់សព្វថ្ងៃនេះយួនអាចដឹកនាំកងទ័ពរបស់គេចូលមកទប់ទល់ជាមួយនឹងអ្នកបះបោខ្មែរយើងហ៊ុនសែនអាចចោទកងទ័ពយួនថារំលោភអធិបតេយ្យភាពរំលោភប្រទេសជាតិខ្មែរយើងហ៊ុនសែនអាចប្រកាសខ្លួនគាត់ជាវីរជនជាអ្នកស្នេហាជាតិដ៏កំពូលដែលងើបឈរតតាំងជាមួយនឹងកងទ័ពយួនដែលចូលមកក្នុងប្រទេសខ្មែរយើង នៅពេលនេះហ៊ុនសែនមានប្រដាប់អាវុធយុទ្ធភណ្ឌគ្រឿងរំសេវកំភ្លើងកំបាក់កបិកកបុកដែលចិនទម្លាក់មកអោយនោះហើយហ៊ុនសែននឹងស្រែកប្រកាសប្រជាពលរដ្ឋខ្មែរយើងឲ្យស្រឡាញ់ជាតិស្រឡាញ់ទឹកដីការពាររដ្ឋាភិបាលមិនឲ្យបរទេសណាចូលមកជ្រៀតជ្រែកប្រទេសយួនដែលមានសហរដ្ឋអាមេរិកនៅពីក្រោយចូលមកជួយពៀនប្រទេសខ្មែរសារជាថ្មីម្ដងទៀតហ៊ុនសែននឹងកេងយុវជនយុវនារីខ្មែរយើងឲ្យចូលធ្វើជាទាហានដល់ប្រើគ្
ยุนกัมพูชาฮุนเซนบานการอำนาจกษัตริย์ยุนให้ยุนมันบรรลอยออยฮุนเซนรบบดไปได้ครั้งเดียวนี่คือกลบิดในยุคใหม่รบยุนครั้งการสำลับ อยู่ประชุนอยู่ในริคมาเยิงในโจทย์ทวดที่เห็นสาจะทำไมมาลองเตี๋ยนับตัวนี้ประเทศประเทศมาเยิงอาจสลับอ่อนรบเลียนโดยสาจะจุ่มบังรบยุนเก็บบังเกิดในครองศอกมาเยิงให้เดฮุนเซนร่งชิรันอยู่ประชุนอยู่ในริประเทศประเทศมาในโจทย์ทวดที่เห็นจากอนุอาจจะสลับในครองสมรภูมิเลยได้ครัวไหนนับตัวนี้จะเห็นยุนเตาการกัดตึกในขมาเยิงตรวจตราประเทศขมาเยิงแรงเจงตะวันฮุนเซนกับยุนแรงเตาการฮุนเซนไอรถจะป่วนในครองปฏิชัน กรมนี้ให้อายมังกรตัวปรีเรามีจันทร์ในปีกลอยมกชวังตัวตุลจมวันหนึ่งยุนต่อสติสบรรทออกการสำลับประเจี๊ยบรัดขมายเยิงเดลในเซซอลออกแทนเสียประเจี๊ยบรัดขมายเยิงแมนเตนอายหนึ่งพอดปุ๋ยซะในครองสังเครียนนี้บัดสั้นจะยืงขมิ้นวิทยาการตุบโตเตยืงเก่าแก่เจ้าละนะประชังรถแทบิบาลมวยก็ปนเต้คือเจ้าวิเดจุนในสนาหาเจี๊ยบปัดประกัด เซซาร์ติกากับสำหรับในการจับดักกุกไปฮอนเซนบอกจิกาควอสอกสไลเดลุกซัมเรนซีลุกกัมสก้าปังไฮน์กัมเนตสนาฮาเจียตกัมเตลุกจังบ่าวคอนเซนมาลองไฮมาลองเจียตปาราเจียรบกโลกจังปีนี้คือจะพาวเวบ้าในการควอนชโรลอมรบกโคลนกอดหนึ่งรบกคณะปะสังกูเจียรบกกอดบองปอนเนสนาฮาเจียพัดในขนมคณะปะสังกูเจียมันเตลบักตะเจ็ดมันเตลอสังคมก็ปันใต้บองปอนคือจะจำห่อคือจะเนตในจูมก ในช่วงเครียนี้ที่จำบัดนะช่วงเมื่อเคยประเทศมาเยือนในเมียนเวียดนามอาจรู้บ้านมาต่อติดเตี้ยบัดสั้นเจียประเทศประเทศมาเยือนเมียนสกเลคลาฮันเตรียมเตี้ยยกเวียดนามอนาคตในประเทศเราเยือนมาละละในช่วงกันนับได้รบกวนเยือนให้บังวอลติดดาวในประเทศเจียผู้มารอมหาอำนาจสหรัฐอเมริกหนึ่งมหาอำนาจประเทศสหรัฐนิยมและกินอาช่วยอารมณ์มันลาลและที่ประเทศตะวันตกนิยม ประเทศประเทศในกราบประเทศเราถูกการจมูกขี้เนี้ยเราถูกการจับได้ขี้เนี้ยออกมาเจ็ดสนับปีพุทธะอายุชีวิตในประเทศเชียร์บอยยังกันแต่ประชมมุกในกรุธะจุบาลังจุบาลังหายแล้วไปนี่ตามระยะวิทยุ CMN เขมรกัตโยส่งจมเรียบบองโอนปัจจุบันขมาจังอ๋อไทยยังเติร์กแก่ประกันศักดิ์ในคลาหันเราบอยยัง
មុននឹងស្លាប់ដោយសារតែទាហានបរទេសគេចូលមកចាក់សម្លាប់យើងបាញ់សម្លាប់យើងដោយឯងយើងត្រូវតែបង្ហាញសកម្មភាពស្នេហាជាតិរបស់យើងស្លាប់នៅក្នុងវីរភាពស្លាប់នៅក្នុងការបម្រើករណីកិច្ចការពារប្រទេសជាតិរបស់ខ្លួនគឺជាកិត្តិយសរបស់ប្រជាពលរដ្ឋខ្មែរយើងដែលពុំអាចរកបាន ខ្ញុំសូមបួងសួងឲ្យប្រទេសខ្មែរយើងបានស្ថិតនៅគង់វង្សសូមឲ្យព្រះទាំងឡាយជួយការពារប្រទេសខ្មែរយើងនិងសេចក្តីសុខរបស់ប្រជាពលរដ្ឋខ្មែរទាំងអស់គ្នាខ្ញុំសូមអរគុណដល់វិទ្យុ CMN និងអស់លោកលោកស្រីអ្នកនាងមិត្តកញ្ញាទាំងអស់ដែលបានយកចិត្តទុកដាក់ស្ដាប់វិទ្យុនេះនិងសូមអរគុណសូមជម្រាបលា ឲ្យស្ត្រូវលើទឹកដីនិងបំបត្តិពូសាខ្មែរបានតរតែកម្ពុជាគោរពឲ្យបានត្រឹមត្រូវជាប់ជាប្រចាំនៅកិច្ចព្រមព្រៀងនៅទីក្រុងប៉ារីសស្ដីពីបញ្ហាកម្ពុជាថ្ងៃទី23តុលាឆ្នាំ1963នាងម្នាក់ស្ដាប់ជាទីមេត្រីបើយើងគិតត្រឹមតែពីឆ្នាំ1993កើតសបីមក បន្ទាប់ពីកម្ពុជាមានកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីស2013តុលាឆ្នាំ1963ពិសេសបន្ទាប់ពីអ៊ុនតាក់បានរៀបចំការបោះឆ្នោតជាតិនៅឆ្នាំ1993កើតសបីមកគឺថាប្រជាពលរដ្ឋខ្មែរនៅទូទាំងប្រទេសមានក្តីរំពឹងសង្ឃឹមទុកជាមុនថាខ្មែរទាំងជាងដប់លានអ្នកមានរដ្ឋាភិបាលមួយដែលប្រកាន់របបលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដគិតប្រយោជន៍ប្រជាពលរដ្ឋជាធំប្រយោជន៍ជាតិជាធំដោយបណ្ដាប្រចាំប្រទេស អភិវឌ្ឍនៃលោកខាងលេខដែរពិសេសខ្មែរស្ទើរតែទាំងអស់មិនចង់បានរបបលទ្ធិប្រជាធិបតេយ្យខ្លាំងខ្លាយនិងក៏មិនចង់បានរបបកុម្មុយនីស្តផ្តាច់ការយួននឹងចិនទៀតនោះទេគឺមិនចង់បានទៀតទេប៉ុន្តែជិត30ឆ្នាំមកនេះកម្ពុជាមានមេដឹកនាំតែម្នាក់គត់គឺហ៊ុនសែននិងគណៈបកប្រជាជនកម្ពុជាគ្រាន់តែមួយចំណុចនេះវាផ្ទុយទៅនឹងរបបលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដទៅហើយ មិនចាំបាច់និយាយដល់សិទ្ធិសេរីភាពជាមូលដ្ឋាននៃរបបប្រជាពលរដ្ឋរបស់អង្គការសង្គមស៊ីវិលពិសេសរបស់គណៈបកប្រឆាំងដែលចុងក្រោយនេះត្រូវបានគៀបសង្កត់តាមប្រព័ន្ធច្បាប់ថ្មីនិងប្រព័ន្ធតុលាការកម្ពុជានោះទេបើតែយ៉ាងនេះសួរថាតើកម្ពុជានឹងរៀបខ្មែរមានទេសន្តិភាពនិងសេចក្តីសុខពិតប្រាកដនោះក្នុងពេលដែលជនផ្តាច់ការក្តោបក្តាប់បានទាំងស្រុងនៅស្ថាប័នជាតិកំពូលពិសេសសម្រាប់បកប្រឆាំងបានដល់ជោគជ័យហើយនោះ ក្រៅពីក្រុមប្រឆាំងដែលរងការធ្វើទុកបុកម្នេញតើខ្មែរទាំងអស់អ្នកដែលកំពុងគាំទ្រជនផ្ដាច់ការនិងរបបផ្ដាច់ការអាណានិគមនិយមបរទេសឈ្លានពានលេបទឹកដីនិងបំបត្តិពុជសាសន៍ដែលកំពុងតែលាក់ខ្លួននៅពីក្រៅវាំងនោះនេះតើខ្មែរទាំងនេះនឹងជួបវាសនាអាក្រក់អីដែរដើម្បីជ្រាបចម្លើយទស្សនាយើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់បទវិភាគលំអិតរបស់លោកអនុបណ្ឌិតសេងសុផាន់ផ្នែកវិទ្យាសាស្ត្រនយោបាយលោកបំភ្ល
ถวายบังคมพิธีรานุธิระครุเปียงให้สมจิตสู่ปุ่งแม่บังปูนถึงอ๋อทางแต่นิยมสดับนิติสวรรค์โยลปีติสนานโยบายประกอบนิยมปียุบชนขมายจำนวนทำไมและจับสายจิริรอลทนายตึ๊ดนงทนายจันตามยะวิจุซีเอ็มเอ็นสำหรับเวทีมรอยมาเผยใบนี้ชมการนาคมบาทหนึ่งเลิกล้างในธนบัตรสำคัญมุ้ยดำใบใจจูนบอกวนไปมาจิตสันดับประดับปัญญาต่อคะแนนเอาไว้ในการล้างในปฏิกรรมปัจเจียงคือจิตหัดการมุ้ยได้มันคุยการเมียนสำหรับปฏิได้เมียนกับวัดลัทธิปจิตตปไตยต่อเยเปย์จิตสามสัปชนามหายนี่ปัตย์เอาไว้ได้เนี่ยปลายในปิจิตานโยบายบานกัดสังกอลคือจีกับเกียร์ในเพียบดักการะบบนี้ดักนอมให้เพียบดักกาในซอสโปรเมงแต่เมียนเล็กขนาดสำคัญสำคัญระบบเก๋เป็นเอกลักษณ์สำคัญที่มุ้ยคือแต่งใจเมื่อขึ้นปิจิจวนครูนไอ้จิตคนออกในยังหาตาออกจิตเทียวมันได้เมื่อขึ้นปิจิจวนครูนไอ้จีมาจับประเทศจีมาจับนายในยังหาตาสับจิตเทียวนี่คือจีเอกลักษณ์ตูเตอร์ในการวัดอำนาจดักกาให้อำนาจดักกาเนี่ยรวมเองแต่รู้วิธีซะเซ็งเซ็งดำไปทั่วอย่างน้าอ้อยอำนาจบอกครูนเป็นเพียบสับฉบับในยังหาตาลิจิตไม่สีดับใบอ้อยคลุนมันเพียบสอบบับคือเมียนแต่วิธีแต่มวยกวดดลจวนปฏิการเราเองโยมาประคือกาเทินโยบายปิจิปิทอดแต่ยังหาตาเดมาโกกคือปิจิปิทอดเป็นกาบอกประเชียบรอดก็ม้อยตะตุบ้านปวดเมียนปิดมันอ้อยเมื่อเคยแหกกาปิดแต่กับพวกการล้างน้องสังคมโดยเฉพาะไอ้บัญชีพิธีดักน้อมระบบปฏิการแต่งแต่เก็บสังกัดแต่เลือดใส่เพียบซาปวดเมียนแต่เลือดใส่เพียบในจุดไหนดังระบบปิจิปรอดคลองกาตะตุบ้านบ้านในสิ่งใดเปิดปวงเงินเปิดเกี่ยวโตหนึ่งกิเวตไอหนึ่งการุณาบอกลุ่มประจำทั้งไง
นี่คือที่ปัญหาที่ปีให้ปัญหาที่ใบคือจบราชการเราเมนยกฉบับดำใบกบกรงเหมือนเมนยกฉบับจะทอมเดยกฉบับดำใบกบกรงอย่ารู้ใบหล่อเราเมนแต่ดักน้อมได้การยกฉบับหมอกเจตีอ่างคือเปรกกบกรงแต่เลยปฏิจจวนแต่เลยกรมเซงคือยกฉบับเจริญดำใบเก็บสังกัดผู้เกตงอนุแต่อย่าตารู้ใบหล่อ มันเหม็นรูดอ่อนอกระทิบเจียตะปไตแก่ตากากรบโครงประกอบโดยนิติรัฐหรือการกบโครงนายกรัฐจะทอมยังหาทารุ่นอ่อนนี่คือที่ลุมน้อมในเพียบดักน้อมระบบจนปฏิกามวยจุ่มล้วนแต่ยังสังเกตเคยตะกอกเหนือการปฏิวัติสถิตเกิดคือที่การปฏิวัติทำไว้บ่มร้าในมัจจตาระบบครูนังปะผู้ครูนแต่ยังหาตาเจียกรมสมาชิกอภิจวน ยังหาออโตเกรซีหรืออโตเกรดกับปิจวนหรือก็พิซซาสมัยจำนวนทำไมยังหาทาสำหรับแต่บรรดาในสาจีวกรรมคือนั่งอัตเทติจวนระบบล้วนโดยการประกวดปิจิงปัดมกมันอ้อยเมียนโนนาเซงไอประกวดปิจิงบานแต่ยังหาทาคลายแอนทัลลิซึมคือเลขาคณะการกบโกงเลขาคณะโยกจัดตกดะแต่กรมครุ่นปะปุกครุ่น ดำใบกาเปียมนายจะบอกล้วนให้เมียนอำนาจบอกคนไปเจนบานเต้คือใครจะตะกัดจีบซาเสรีเบนตั้งแต่เจียจีบซาเสรีสำหรับแต่ปะปุ่นระบอกล้วนให้กัตตาสังคมเบงคือยุติทัวมันเมียนเต้สำหรับดำน้อมในการดำน้อมเพียบดักกายุติทัวเมียนดำใบเจริญแต่ปนนอกโครงการเฟอร์ออยอำนาจบอกล้วนนั่งเมียนเพียบสอดบับแต่ยังอาตาลิจิตมีสีนั่ง ปปอนตลาดกาคือเจียโกนออกหรือก็ตลาดกาในแต่เลือกบบบวมวัดหรือว่าชวนไม่อำนาจให้เจริญตะพอลเจริญตะพอลการดักนอมผิดประการนี่ยังเคยทาเนี่ยต่างหากนี้คือเจียจำนับขมังยังทาเนี่ยต่างหากนี้เจียจำนับขมังปัวทาเนื้อขนมปฏิประการยังเคยทา จนดักนอมปลายกาตายแต่ยกจัดเปรียบปรดมากรอมเตอร์ไว้บัดช่างหนึ่งเปรียบปรดไปกรอมเตี้ยให้ยกครูนไอ้เจียตัวสำหรับสำรวจพองเจียเมียบีดพองเจียเด็กดักนอมพองเจียเนกกรบกรองพองเจียเนกดักตัวนกามพองให้เจียเนกช่วยส่งครูจีบพองประชาชนปลายกาเกี่ยวกับการกรอมมุ้ยเกี่ยวกับกรอมได้กรมตรวจล้วนให้ครูนเจ้ากาเปี้ย ไอ้กรมมวยเทียดจีกรมได้ครูนสอบเพิ่มครูนเตอร์แต่กองจัดไอ้ก้อนอย่างนี้เป็นเจ้าผนโจกรมได้ครูนทางกาเปียนึกออยสอบกรมขังเตียนให้เมียนกาจับดักโกกเมียนกาเฟอร์บาบจรณกรรมเซ็งเซ็งปนใจเนี่ยวิจิตรนโยบายเมื่อเคยท่าพิจิปรัตถ์ถึงอ้อถึงอ้อถึงกรมบัญชังใกล้กรมมันบัญชังใกล้กรมตามใกล้ที่อยู่พอดหนึ่งคลายเกียร์วิกจนเหม็นโต เจ็บปีรถจวนโดยเขี่ยจังเตบันเจียเนตโตสนาวิเจียในนโยบายดอลใบมันเนี่ยคือโลกมาตินเคิมโปเลอร์กอดเมนวาซาธาตัมโบงผูกเกะหมอกรกเนี่ยสังคมนิยมไอเกมันเยสไตเต้ปิปรัว หรือก็ขย่อมมันยิ่งได้ไว้เต้ไปพวกขย่อมมันเมนเจเนสังคมนิยมมันตัวมอกเกมอกรบสะจีบกรรมกอให้ขย่อมมันยิ่งได้ไว้เต้ไปพวกขย่อมมันเมนเจเนสะจีบกรรมกอมันตัวมอกเกมอกรบปุยิวให้ขย่อมมันยิ่งได้ไว้เต้ไปพวกขย่อมมันเมนเจสะยิวมันตัวมอกเต้ปุเกมอกรบขย่อม ใช้มันมีนานในสายสารในยีสได้อย่างพิคยมเตอันนี้จะเป็นปฏิบัติในการล่างตั้งปีสมัยสังเคราะห์โลกเลือกที่มวยเลือกที่ปีจะสัจญานุมัติจะใช้ในการนำบวชศักดิ์ปัจจัยบางอย่างโยกกลุ่มนั้นนี่มองเปรียบเทียบในโครงปฏิบัติปฏิกรรมเชียงกรมอำนาจดักนอมปัจจุบันดังจีเนียนจวนเพื่อจานโยธาจำหน่ายไตก้ายังเคยท่าดำบงปุ่งเกมอกรกเนี่ยดีเจนิยม ให้ขย่อมมันในยีสได้ไว้เต้ปีพวกขย่อมมันเม้นจีเนียริจีนิยมมันตัวมอกปุ๊กเกย์มอกรกเนี่ยกาเปสติมโนให้ขย่อมมันในยีสได้ไว้เต้ปีพวกขย่อมมันเม้นจีเนียกาเปสติมโนมันตัวมอกปุ๊กเกย์มอกรกเนี่ยซาปอลเมียนให้ขย่อมมันในยีสได้ไว้เต้ปีพวกขย่อมมันเม้นจีเนียซาปอลเมียนมันตัวมอกเตี้ยปุ๊กเกย์บานมอกรกขย่อม ให้มันเมียนมนุษย์มเนียนะเนื้อแสซอลแต่อาจจะยืมพิคยมบานเต็มนี่คือที่สัจจานุมัติเจตสไดในตัวสนามเชียงยูบายเดี๋ยวเมื่อเคยท่าการรณรงค์อำนาจประกาศคือจุดเนียนจวนถึงอ๋อเจียงเนี่ยสลายเจียงเนี่ยซับเจียงเนี่ยประช่างเจียงเนี่ยมันประช่างเจียงเนี่ยกาเปียคือที่จำหนับขมังเอาบอกจวนประกาศแต่บนนอก
còn tại cái phần nói cho bộ kỳ đầm bay một công chặt ở phụ chí bộ rốt môn nâng cõi tại bộ nó nhẹ nà đẹp trang kỳ kháng kỳ kỳ công chặt môn chẳng nay nhẹ nà đẹp đo ca sở lãnh đo kế kỳ nâng công chặt tạm cõi ta thật kiếp chết đa anh cứ xong ở dưỡng chả nà tạo khả nha nó không xong công mùi đại dưỡng tăng ta chư tha kỳ nì dưới trời cứ chuẩn loại cá kỳ nì dưới trời cứ kỳ nì dưới tha đầm bay xong đẹp hiếp nâng xe đẹp hiếp xong công peace and stability chẳng thế kỳ tơ tại pra khúc mặt triệu bài làm vậy tập cắt công oai miền sông kiếm cát làng công oai miền át thể đẹp kiếp cát làng hãy có pra cầm làng bài cầm làng vô thiê cầm làng tòa lạc ca khúc bài giảng kỳ thà sát bán tiền lai na đại thư oai ẩm nát và chuẩn bài ca miền tòa lạc kiếp tại ai nô mà nâu của giỏi chiếc cứ sát bán tiền oai thật bán oai của sọc chưa mưa đắng ấy đôi chìa sát bán cả đạp bạ trong tố kiếp chì dịp oai của sọc tụ bày tầm miền dầm lên nhẹ con trô tòa tơ cả lạc liền ngay bà tê cả đòi hay cả đạp bạ trong tố cứ chìa cần chọc sọc bánh chăng lấy từng vớ rồi bóc nhẹ đặng nồm ruột đầm vấy hỏi thuê bán trầm trời rứ có nên nó khơi chạy thật chập mà nung dụ một cặp tô thì có cầm rưu cầm hai đo chuyển nhẹ được chuyên nào nông tê hãy sát bán rốt sạp hìa đã chia sát bán mùi sát bán cầm bùl nơi khu năng rốt thảo bị bán để mình đặt tạo tâm nguyên chìa cầm bùl nhưng khơi tha âm năng rưu tiếng học sắp bổng bay nơi khu năng đặt bạo chỉ chuyên nó cứ các bạn khi cục rộng tìm sổng cầm viên cầm hai trong thuê với các bạn trong bó sổ bạc cắt bạc đạc và tên cầm chi ở tay trở với có ai thử bạn này và trong thuê cái nhà xã bán rốt thịt hiệu mùi ní cứ trợ bán kỳ biệt biên cứ mình oi miến tôi dạp hiếp hôm nay to tăng hôm nay ní một lúc lại cả thì hay với xã bán mới tiết cứ xã bán tà lạc cả những khán giả tà lạc ca cứ mình khiên tại mặt đòn tiền tà lạc ca cổng phút tiền tà lạc ca sẽ là đồng bồn nhưng miền ấy sẽ là tà lạc ca chọn khu phố tà lạc ca chọn tiền tà lạc ca đồng tiền những cứ thật nó có cùng nghiệp nên ca có rừng hai ai dạc ca ở đây rồi có nghĩa chấp bập thì anh vật chấp bập ở đây cứ mình thuê tới tao chấp bập thì trời bàn chọn miền làm lại những cứ dốc một trọc bằng quê dốc một prapra chiều bọc cò bọc luôn mình oi xã bàn mùi ní hai thu oi miền tôi dạp hiếp làm lại thì hai miền sa ban xem xét chỉ ra đã chọn đại ca nên là bỏ đại ca mình tốt oi sa ban này nó ai kia chi bỏ tha mình chọn oi miền ở vây đã chỉ to là giải phép ẩm này tại riêng họ tha neutralize players nó không bị sai nội bài cứ chuyện này đã chui oi ẩm này chỉ bỏ một nút này mình rụng lốp bằng pin thắng tê hay và đấy bạn chỉ kiếm miền mình oi ẩm này một nút này nên rụng lốp bằng pin thắng tê đại ca thắng tê có đầm bay phải giỏi chiết chỉ thông mà miền tây chỉ phải giỏi bậc qua đi trong màn kê bậc cát cả đạp bạc chấm to chiết thả ban rót sập phi chiết thả ban tơ lạc ca chiết thả ban hai đợt thả thông luôn đó loi thả ban xây chiết đôi chiết thả ban thuộc sát hay nâng thả ban cô chủ bo cả đạp cam ca chiết để trong cả bờ sông tiếng oai này cứ riết chấm cổm oai mà nu na mà nẹt rư cả cầm cù sa tội rư cả thông là muối ai chích say lên đầy là không còn cồm nâng chúng tôi được họ này cứ chia xa gặp ta đo nhẹ cầm tro và chuyện đại ca tiếng oai cất xa lằng bên tha nơi bên đây cái ai có sao cái nắp bạ chấm to ban cái ai có sao ruột sập hiệp ban cái ai có sao tà la ca ban cái ai có sao tháp ban xây tiệt ban nơi dương nứng cái ao sực đầy sọc thế hai dương miền ở với một ca tiệt luôn tại dương miền tháp ban nạp xây một ca tiệt luôn nơi bên đây cái chập tháp ban ở nâng hai nẹp trang ở hai số thật cái ao dương sọc rồi tệ như chia sầm nú để dương thời lại dương thai dương trọng bàn bằng thịt phiếp dương trọng bàn thể thịt phiếp thành công bàn tay sẽ thân thịt phiếp nâng thể thịt phiếp thành công cát miền ban chẳng nát bà dương mình miền giúp thịt thò và tà la ca kịch cả sọp ọp vô bàn hai hai dương mình miền thành chậm cho thành chậm lấp đọc ai làm riêng luôn rồi bao cái nắp bạc đắc nom là thái bà đây cái nắp bạc chậm tua tờ bàn kề bấm bắt chị đám rứa có rót thịt phiếp đây dùng để bậc cát chấp đầm bay tay ẩm này đại ca dốc tờ prapa tay bàn nó số thời gian ban sọc tí để dân thân sầm sọc chẳng chỉ trong cõi cứ sầm đập nghĩa đại quan tro chuẩn đại cá cứ miền đất tịch nơi hai nâng càng võ có ca thay bằng cùng sầm oi chuẩn đại cá nâng anh đã sâu luôn tại bên nọ với những ở miền tây an ở với đồng bằng mà to thay chỉ muốn chuẩn đại cá thì nếu khi chia xa mối sầm khăn á công kết tha luôn ai chỉ nghĩa quan tro chuẩn đại cá hay ta luôn lại ban sọc những ở ban sọc tí với những ở miền tây ở với chỉ tây an
คือในក្នុងสังคมนู้นยังอดมีตลาดกาจิตติอังยังอดมีรัฐสภาจิตติอังยังอดมีสถาบันโกจบอหรือสถาบันเพื่อมาสัตจิตติอังให้ยังก็อดมีสถาบันคณะประจำตัวดัดทอมมวยจิตติอังที่ผมพอดคือเนี่ยถึงเขาเคลียร์นั่นคือเจียจำนับขมังถึงอ๋อคือเคลียร์ครูนเตอร์เจียจำนับขมังถึงอ๋อสำหรับนโยบายในจุดประกา นี่คือเกี่ยวกับน้อมในการดักน้อมแบบไรก้าได้ซ้อมมาซ้อมเลิกอยู่ที่ห้อสำหรับเนื้อขนมปฏิกรรมปฏิเยื่อให้จำนายนโยบายการบอเตเวงคือหลุมน้อมในการดักน้อมแบบจนไรก้าคือแต่งใจยกปฏิหนามุ้ยเจตีปังคือบรรจุจัดดักล้วนเกี่ยวปฏิอับจิกระเตะสมเกียรติธานาขนมรัฐธรรมนูญขมาเยื่อนโยบายการบอเตะบอกขมาเยื่อคือเกี่ยวปฏิกรรมเจตีปฏิอับจิกระมันโจปะสมปอนคือเมื่อในทา นโยบายการบริการมันจะยืงยืงเหมือนโยปฏิมุนาเจสเตอร์ให้ก็ยืงมันเกี่ยสมาแต่หนึ่งปฏิหน้าได้ไล่แต่ยังบานได้คือยืงรวบรู้ปฏิถึงอ้อน้องๆสกอลโลกนึงเกี่ยมมัดเกี่ยการตั้งเนื้อตั้งองค์ธรรมชาติยืงกรบตามบับแต่ยืงเกี่ยสมาชิกระวังการสับจีเจ็ดนั่นคือตามรัฐธรรมนูญยืงตอนแรกจำพวกลมน้อมในจนรายการจะเกี่ยมันโจจัดจังเตะแต่เว็บบัญชีมันโจจัดจังเพราะไอ้คือมันมีหนุนหน้าถนนนี้ในสวัสดิ์เพียบหรือก็ นโยบายกลมลบอำนาจหรือกลมลบบับระบอกล้วนตัวท่าบัตรตังเกียบเจียกรัดบะเมียนปัญหาคลองปฏิในโยบายประกาศบอกล้วนมันบานจกใจมันดังตะเปิงหนาจังดำใบอ้อยคลุนตัวเนื้อท่านโยบายเพียบประกาศบอกล้วนมันจกใจคือตราแต่ตะเปิงปฏิมวยอย่างดัดทางการแต่มาดอง ให้กอดกอตุกปฏิมวยเตียดทาเกียสตร์หรือก็เชียนส้มกลมไอเมียนกัดดวงลมหรือก็ส้มกลมจมวยจนจบจอดได้ขลุนจอดได้เคลียนมูลฐานบ้านหลวงจีดามโดยจับไงนี้ยังเคยนะเมียนกัดเกียสมาจิตจันให้กับปากกาหาโดยจีปากกาเกียสตร์จมวยสรอมเร็วตัวนี้คือที่ถุงเบอร์ตุยปิรัฐธรรมนุนกรรมเชียงให้อาจินเนียกาม่วยได้ยังอาจจะจีลมน้อมวันนี้ประกาศ การเพื่อนโยบายการตูดแบบนี้เมียนกฏฐานะสำหรับเนี่ยประชังพองเนี่ยกอมโตรพองไอเนี่ยกอมโตรได้กอมโตรจนประกาศได้กอมโตรท่าเจ้าอ่อยเมียนไอซอนเดียบเพียบอันนั้นสเตอร์เพียบอันนั้นเจ้าบัสซันได้ยืนประชาธิปไตยมุ่ยให้ยืนยกจัดปฏิมุ่ยคือโดยยืนลุ่มพรหมจารย์ยืนถึงสร้างต่อไอเก๋ได้เหมือนบานไอเมียนกาได้ดั่งดังตามใจได้เหมือนบานเมียนการีบกา ไอจัดตมเมบาเมาเกียเนี่ยมือกาขอเตยจิกิตยุครูซาไอตำตาเต้คือยืนลวกพรมจาริตอ้อยปฏิจันแต่มันองจันเมียนเสร็จกลางกาคอมโตรกลางกาจับเฉาะยกกรรมปีเตยจิโกนออกระบอกลุนบ้านพวกยืนอดโยรัฐธรรมนูญบวยยืนนั่งเตยจิโกนองกาแต่เสพกบจมวยจัน แต่ยังยกอำนาจตะครวนเกี่ยวกับต่อไทยจมวยจันนี่คือเกี่ยวกับนมในเพียบดักกาโครงการเพื่อนโยบายกาบอลติได้เวียนเมียนกรุณาสำหรับเนี่ยต้องออกเหนี่ยมันทาไลเนี่ยกอมโตมันทาไลเนี่ยประช่างคือเจียตงอนนั่นคือตัวเทรานกรรมโดยเหนี่ยการนาเมียนปัญหาการล่างอปมาทาสกมรบสารวัมฤทธิ์รับจังมีกรรมเจียได้โกตาสนิองเปียเนี่ยได้สลับบนเปียคือกรรมกรองจะรบแสนเนี่ยใครเป็นตัวมอคือกสิกรกรรมกร ขมาเยิงปัจจุบันขมาเยิงตัดแต่งแต่บานพอลอัมพีโครงจักรกัตเตนี่ให้บะเมียนจำนวนคลังตัวเตี้ยนู้คือสะกมรบหนึ่งสโลงเล็กหนึ่งดอกตูดจังมีกรรมเจียให้ปฏิจันนั้งเมียนชันเตียเมียนสึกครบกรอนครบกรองปฏิกรรมเจียใส่หนึ่งเกตเฟอร์เกจังเฟอร์โดยจะหมายขมาเอกหอมกับบ้านอ้อยขมาเอกหอมนั้นเธอในโยบายอาณาวัตติสไดหรือบ่เมาสิตรงในศพขมาเยิงตัดแต่บานจกใจอัดจัง เกมันอนุวัตนาปฏิจันได้ผลได้เกมหมดสารบ้องไปสอบตึกได้บอกเกมนักกรรมเจียยังเคยทำไปเจียบรถกรรมเจียยังสลับออกรบเรียนเนี่ยเจ็บใส่คือคนถ้าปัญญวนตะบันเกมสำหรับนี่คือจะรับผิดชอบแล้วยืงอดเมียนต่อเลยเพียบอำนาจในนโยบายการบอดเต้ผู้อ่อยยืงบ้านสักสามปีเมรินดอยจูจอดนี่คือครองระเบียงใบชั่นนำปุ่มใบแค่หมกไปทั้งไงครองระบอบขมายกระหอม ถ้าเราระบบให้ความนึงตลอดโมเป็นเยอะก็เหมือนดังได้ประสานมาสังเกตโลกลึกติใบกาดลางเกี่ยวสังเกตแต่เมียนกาต่อสู้รวมเวียงอาวุธพลายโลกโดยเจียปฏิรังโดยจีโกเรคังจึงได้กำปองแต่ชั่วจมวิสารมเรจจมวิปฏิมวิจมนวนโดยจีปุ่นโกเรคังตะบงละนึงละจะดามยังเคยท้าให้ปฏิจัน ครบครองกรรมเจียถึงสองให้เป็นหนึ่งเมียนกาเก่งประวัยหรือก็ทั่วบ้าปีเจียบรถกรรมเจียโดยเหมือนเมียนปฏิงามมุ้ยเกียนมุ้ยเจียจริงเต้พวกแต่ยืมมันกรบรถถมนุนให้ยืมยกจันเจียได้กูประดิมกแต่มันไอ้ให้
hạt cá này cứ ai nhận cắt láng hay cam bị chia phải chia chút cua hạt son phẳng trên sớm ấy không ai có hòm thực tiện và sân hạt cá nhận cắt láng còn đây dương bón son tha hạt cá đỏ cọ à phuộc sản phẩm từ cam chia nâng mình cắt miên đo sợ nâng tê rồi lâu rồi đo thả ba cam bị chia để tạo bàn và cắt láng tăng bị chia một bốn bộ rời cá sấp bấy để cầm chặt để ông cá tụ bay từ phía đầm nơi dứt cả đói có chuyện đại ca bắt bong nơi chủng hô hay là cướp bọc luôn mình tịnh mà đo mình tịnh mà đòn nơi pê đa mình tây campuchia mình tây việt ca sự vừa rộp xa nữa đại bộ quạt thuê ca bầm ra chết các ban tiền sốt tràn pi đầm lay này chỉ thập tay pi đầm lay này phep mọc trăng nâng phep sạt sầm tụ bay từ miền mình tây việt ca mới đáp tôi đại tăng ta pra ẩm nai chủng lô sau mình chết tha nơi campuchia dương nữa pra ẩm nai miền pi một phe คือเนี่ยได้ปลอมนายนครงชัดในกรอบคันตะทมนุนให้นึงเนี่ยปลอมนายกราวชัดนึงกราวกรอบคันตะทมนุนนั่นยังทมเยี่ยวจุบักอะไรนึงแล้วเช่นเนี่ยได้ปลอมนายในกราวรุงวงในตะทมนุนนั่นคือเมียนเหมือนดอดับพิโรยเตเมียนเตเตนครงสตอปมันตรายจิกาให้นึงสมาชิกมันตรายครองรัฐบาลปัจจัยยังมีดอลเตียงเก้าสิบพิโรยในมันตรายจิกาหนึ่งสมาชิกรัฐบาลแต่ปุกวัดปราอำนาจบกวัดนครงรงวงในรัฐธรรมนูญดาวดาวอ้อยกีรัฐธรรมนูญดาวการล้างในกาบจีเยี่ยมในกิจโปร่งเปลี่ยนติดรองปารีสวิภัยใบตุลาชนะมือป้วนมุกรอยเก่าสมุยให้เช่นตลกการวัดเจสได้ยังกับวัชนอตในชนะมือป้วนมุกรอยเก่าสมัยได้ริบจำล้างโดยองค์การสามจีเจียนจังยังเคยท่ามันได้ราชการมือเพียรถมบานเรียนโสดปีระบอบปีตับไตใส่หูปะนั่งจานการกรบฉบับนิติรวดนั่งจานนี่มวยอันเลยมวยอันเลยที่คืออยู่วิจวนจำนวนทำไมแต่จะอยู่วิจวนในการกลอยสมัยสงครามไอ้ขนมเบียงสามสิบนำนี่ยังเคยท่าอยู่วิจวนแต่เมื่ออายุจับปีกรอมสามสิบพรำคือเราเมียนตอนที่จัดสับเพริ่ยจัดสับพรำเพริ่ยนี้ไปเชี่ยวปวดติดก็เจียงแบบพรำเรียนเนี่ยจังที่อยู่กับจวนนี่เมียนจำนวนจะนะเกี่ยวจอดละก้อในการพลักโดมวยอย่างท่อมและคลองสังคมกับปัจจัยเองให้อยู่กับจวนติดก็คือปวดดับติดดอยจำนวนดังติดดอยกาเกิดติดตัวปวดเมียนครบจังจ้อยยังเมียนยังเคยติดตัวสับได้เมียนครบเคลียร์ให้อยู่กับจวนตอนที่แปดสับพี่รอยในประคอนเฟซบุ๊กไอเตี่ยตรงเตี่ยตรงเตอร์ไปพบกองกลางไอจะตัวปวดเหมือนปิดปวดเหมือนลายจะดำที่อันนี้คือจีก็ได้สังคมสระกรรมจีก็ได้เมื่อโนปไดกาปิบะโนกาบมปิงกาเงียบอกลุ้นแม่จะตาบอกลุ้นให้ยืงบอลซ้อนท้าแฮตกาสมัยขมายกหอมใบชนะบอกใบแก้บอกไปไงหนึ่งเหมือนการเมียนเตสระกรรมจีให้จีพีประกอบในยมยืงเคยท่าคณะปะจำตัวนักแต่บนต่อการต่อสู้ตามเยอะอาหังซาให้นักการบอชนอตดับไว้เช่นตลกการพลับโดนี่คือที่ป่วนเมียนหล่อได้คณะปะจำตัวตั้งแต่ต่อสู้ต่อเตี้ยมันอายดั่งตัวเรียกเจ้าหรือก็บอกบองการต่อสู้บอกลุ้นเต้ตุบใบจะมีการปราอำนาจโลกมาเลือกลุ้นปราอำนาจกล่าวรัฐธรรมนูญจันทร์อย่างน่ากระด้อยขนมกาถวยคล้วนจอกใส่จึงกระปะยมตัวนั่นแต่บนต่อการต่อสู้ต่อตะมุกเสียไทยเนี่ยบอชนอตกำมือจีเยื่อเก็บแท็กนอกระดับในการจอกช่วงบอชนอตนี้คือเนี่ยได้เหมือนตัวเมียนชั่วโมงครองมือจีบอชนอตนึงสมัยรุ่งร้อนเตยจอกชั่วโมงลำใบบานบอชนอตในทั้งไงที่มุกเพย์บุญชนามปีปอนดับผมใบขามุกนี่ต้องออกนี่ลำใบบอชนอตเมียนกาพลับโดมวยในครองปฏิกรรมเป็นเจียยงยังเคยท่าการประอำนาจแบบหลุมน้อมแบบเนี่ยประดิกาจังกรอยนี่คือเจียนโยบายสังเกตมจัดซะเจียเจียงชันเตี้ยจังเฟอร์เมนเตนพอตาบัตเฟอร์เมนเตนหนึ่งเมียนพอหลักเกาะจังพวกลุนคลังเจียงเฟอร์แบบลมลมในปัจจุบันนี่ยังเคยได้ชโลจมวยอเมริกเมียนการจอดประการอเมริกปัจจัยมันเห็นดังสันตุอเมริกจะมีการเปรียบยังเคยการเมียนการจับประเทศกันละปะสังกูเชียดเชียกระดาษท่อมวยเชียกันจับฉลองดาท่อมวยในกรงการมือเชียดด่ปวนตเนียเกียปนแต่มันต้นเฮียนรุมเรียกระดาษนี่เองพอแต่บารมีเต้โดยทุกอัตเคิดครุนไออย่างใดไอเมียนตั้งหาจะจามยังเคยท่ากำลังได้สักเงียบปนแต่กีเมื่อเคยดังเคาะดังเตยดังสอดังขมังนั้นคือเมียนกันดัดจานเอาผมมาทาปิดดามไล่ยังเมียนเนี่ยกอมโตจองเมียนกาบอชนอตหลับโดนึงเมียนประหารเจี๊ยสายสับปมมวยเพริ่ยปนแต่ดาวเปลือยโดยปัจจุบันนี่คือกำลังในจองไอ้หลับโดนล่างดาวห้าสับปรามเพริ่ยเจี๊ยกำลังสำงัดโดยเจี๊ยกำลังจุกสูนามีจังใดนี่คือเจี๊ยไว้ดาวจิกาชไลต่อปีไปเจี๊ยบรอดการไปเจี๊ยเยอะเก็บสายปีอยู่จนตัวไว้แต่มันเจนกำลังไอ้เคยนาเลือบตีตึกโลกก็ได้แต่กำลังนากรมโลกนั่นคือเจี๊ยกำลังดาวคลังเหตุเนี่ย
ពីនេះលំនាំនៃជនប្រដាកាគឺរមែងទទួលបានលទ្ធផលពីរគឺលទ្ធផលដែលធ្វើឲ្យប្រជាពលរដ្ឋកាន់តែធន់ទ្រាំហើយមានការក្រោកឈរឡើងតវ៉ាតាមវិធីណាផ្សេងៗវិធីបោះឆ្នោតក្តីឬក៏វិធីផ្សេងៗក្តីហើយលំនាំនៃការដឹកនាំភាពដឹកការគឺរមែងតែធ្វើនយោបាយប្រជាពលរដ្ឋដោយការបិទព័ត៌មានសេរីទាំងអស់ ហើយទុកតែព័ត៌មានដែលហៅថាព័ត៌មានលើកជើងតែម្ខាងដោយមិនអោយប្រជាពលរដ្ឋអាចទទួលបាននៅការគិតពិចារណាដែលមានតុល្យភាពនោះទេឬក៏ទទួលបានព័ត៌មានពិតឲ្យមានពុទ្ធិពិតប្រកបបាននោះទេសម្រាប់បទវិភាគរបស់ខ្ញុំកាលណាខ្ញុំបាននៅពេលនេះក៏សូមបញ្ចប់តែប៉ុណ្ណេះអរលោកអ្នកស្ដាប់អាចចូលទៅកាន់គេហទំព័រ www.cambodia-leadership-skills.org សូមជូនពរឲ្យលោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ជួបតែពុទ្ធពរទាំង 4 ប្រការកំបីឃ្លៀងឃ្លាតឡើយ